ও ভাই, আল্লাহর রহমতর, আল্লাহর দয়ার সাগরর যে দরজা আছে, সেই দরজা এখনো আপনার খোলা আছে ভাই অকল। এরলাগি ভাই অকল আর বুজুর্গ অকল, অউ সময় যুদি আপনে উঠো আর উঠিয়া যুদি মালিকরে ডাকো, তুমার মওলারে যুদি ডাকো, তা অইলে ভাই তুমি আপনার সাড়া পাইবায়, মওলার ডাক পাইবায়। এরলাগি তো শাইরে কইরা, سب کو اپنا کر کے دیکھا، رب کو اپنا کر کے دیکھ۔ سب کو اپنا کر کے دیکھا، رب کو اپنا کر کے دیکھ۔ ذکر دنیا کر کے دیکھا، فکر خدا کر کے دیکھ۔ سب کو اپنا کر کے دیکھا، দুনিয়ার সব মানষরে তো তুমার আপন বানাইলায়, رب کو اپنا کر کے دیکھ، দুনিয়ার সব মানষরে তুমার আপন বানাইলায়, কিন্তু কুনু দাম পাইলায় না। একবার মালিকরে তুমার মালিক তুমার বানাও, তুমার মালিকরে তুমার আপন বানাও, দেখবায় তুমি দাম পাও নি না না। অউ কথা শাইরে কইরা, سب کو اپنا کر کے دیکھا، رب کو اپنا کر کے دیکھ۔ দুনিয়ার সব মানষরে মায়া করলায়, দুনিয়ার সব মানষরে আপন বানাইলায়, কিন্তু কুনু দাম পাইলায় না। যত সময় পর্যন্ত তুমার শরীর বালা, তনু তনাই বালা, অউ সবে তুমারে মায়া করবা। একবারে তুমার বিবিও যায় না চইল, এইনও তুমারে মায়া করবা। যে সময় শরীরো চাঞ্চল্যময় আছে, যে সময় শরীরর মধ্যে লাবণ্য আছে, নানি বাড়িত গেলেও দাম পাইবায়, মইর বাড়িত গেলেও দাম পাইবায়, ফুফুর বাড়িত গেলেও দাম পাইবায়, যেনো যাইবায়, অনো দাম পাইবায়। কিন্তু যেদিন তুমার এই সমস্ত যাইবো গিয়া, এই শরীরর আপনার, এই যে শরীরর যে লাবণ্য যেই সময় শেষ অইযিবো, ও ভাই, এই সময় তুমার আর কুনু দাম রইতো নায়। এই যে 18-20 বছর বয়সো যুদি আপনার নানি বাড়িত যাও, নানি বাড়ির মানষে বড় মায়া করয়। আপনার ফুফুর বাড়িত গেলে, আপনার মইর বাড়িত গেলে, সারায় আপনার তুমারে দাম দেয়। অউ কথা কথা, سب کو اپنا کر کے دیکھا، رب کو اپنا کر کے دیکھ۔ দুনিয়ার সব মানষরে তো তুমি আপন করলায়, কিন্তু তুমার বয়স যেই সময় বাড়ি গেলো, এরা সব তুমার পর অইগেলো গিয়া। আইজ তুমি তুমার মালিকর লগে সম্পর্ক লাগাই দেও, মালিকরে তুমার বানাইলাও, দেখবায় তুমি ইটার দাম পাও নি না না। অউ কথা কইরা, سب کو اپنا کر کے دیکھا، সবরে তো তুমার নিজর বানাইলায়। ও ভাই, 18-20 বছর বয়স, 25 বছর বয়স, অউ সময় সারা মানষর লাগি আপনার ইয়ো করলায়, বন্ধুত্ব করলায়, সারার লাগি বন্ধুত্ব করলায়। বেটায় কিলা, ও ভাই অকল, অনো আইও না, অনো আইও, অনো আইও রে, অনো আও। তারারে কইয়ারে বারো হরাইলা, তে অনো উবাত আছলা, কইয়ারে হরলা তারা। দুনিয়ার সব জিনিস আগেদি চলে, আর এরা আপনার খরেদি চলতরা। এরলাগি আমি প্রায় জাগাত কই নানি, বুলে আগর গাড়ি আগে দেখতাম, ওটা গাড়ি আগেদি স্টার্ট অইতো, এখন গাড়ি খরেদি স্টার্ট অয়। খরেদি স্টার্ট অয় নানি? খরেদি স্টার্ট অয়। অউ ই গাড়িয়ে আর অউ এরা উবায় একবারে সমান। মাতলা নানি কইন চাই? অউ কইতরা, سب کو اپنا کر کے دیکھا، رب کو اپنا کر کے دیکھ۔ দুনিয়ার সব মানষরে তুমার বানাইলায়। ও ভাই, মোবাইলর মধ্যে তুমি ফটো দেখলায়, মোবাইলর স্ক্রিনর মধ্যে ছবি দেখলায়, যে ছবির মধ্যে বেটায় আপনার চুল কিলা রাখছে, যে মোবাইলর মধ্যে দেখলায় বেটায় আপনার কাপড় কিলা পিন্দিছে, ও ভাই, এইভাবে কাপড় পিন্দিলায়। বেটায় আপনার চুল কাটিং, বেটায় আপনার শয়তান কাটিং, আপনার চুল কাটিছে, অলা জুয়ান অকলে আপনার অলা চুল কাটিলায়, অগে যেলা কাপড় পিন্দিলো, অলা কাপড় পিন্দিলায়, কিন্তু ভাই, তার তো কুনু দাম পাইলায় না। যেদিন তুমার বয়স আলি যাইবো গিয়া, ও ভাই, ইগু আপনার তুমার ধার ধারিতো নায়। سب کو اپنا کر کے دیکھا، رب کو اپنا کر کے دیکھ۔ একবার তুমার মালিকরে তুমার বানাইয়া দেখো, এই মালিকে তুমার খবর লইন নি না না। ও ভাই, আইজ যুদি আল্লার লগে আমরা সম্পর্ক লাগাই দেই, আল্লার লগে যুদি আমরা তাল্লুক লাগাই দেই, আল্লারে যুদি আমরার বানাইলাই, ও ভাই, দুনিয়া আখেরাত তুমার আমার আপনার কামিয়াব অইযিবো গিয়া। ذکر دنیا کر کے دیکھا، فکر خدا کر کے دیکھ۔ ذکر دنیا کر کے دیکھا۔ ও ভাই, দুনিয়ার তো বড় চিন্তা করলায়, কিলা দুনিয়া দুনিয়া বানাইতায়। কিলা দুনিয়া তুমার অইতো, কিলা তুমি খাইতায়, তুমি কিলা বাঁচতায়, তুমার ফুয়ায় খাইতো কিলা, ফুড়িয়ে খাইতো কিলা, বউয়ে খাইতো কিলা, অমুকে খাইতো কিলা, অমুকে খাইতো কিলা। ও ভাই, এই চিন্তার মধ্যে তুমি মগ্ন রইয়া, ও ভাই, মালিকরে তো তুমি ফাউরিলাইলায়। কিলা তুমার জমিনর সিঁড়ি বড় অইতো, কিলা তুমার টেকা পয়সা অইতো। ও ভাই, এই চিন্তার মধ্যে রইয়া, ও ভাই, 60-70 বছরর জিন্দেগি তো কাটাইলাইলায়। ও ভাই, হঠাৎ মউতর সময় অইগেছে, মউত অইগেছে। ও ভাই, তুমার মাল সামান যা যত আছলো, সব আপনার জাগাত রইছে, আর তুমারে মানষে নিয়া কবরস্থানো লইয়া গেছইন গিয়া। ও কইরা জিক্রে দুনিয়া করকে দেখা, দুনিয়ার তো বড় চিন্তা করলায়, ফিক্রে খুদা করকে দেখ, আল্লারে একবার চিন্তা করিয়া দেখো, আল্লার চিন্তা একবার করো, আল্লার ফিকির একবার করো। ও ভাই, আল্লার ফিকির যুদি করিলাও, তা অইলে দেখবায় তুমি কানো যাইতায় পারো, তুমার কি অবস্থা অয়, আল্লায় তুমারে কানো থাকি কানো নিয়া পৌঁছাইতা পারইন। আইজ আমরা ইতার মধ্যে নাই, আমরার খালি কিলা দুনিয়া অইতো, আমি কিলা খাইতাম, আমি কিলা বাঁচতাম, আমার ফুয়ার অইতো কিলা, ফুড়ির অইতো কিলা, অউ চিন্তা করতে করতে 60-70 বছরর জিন্দেগি শেষ। আর বাদে, এর বাদে তো অইলো কবরর জিন্দেগি। অউ কবরর জিন্দেগিত গিয়া কিতা করতায়, কবরো গিয়া রইতায় কিলা, খাইতায় কিলা, চলতায় কিলা, অতা একবার মুসলমানে চিন্তা করছলায়নি? ইতা মুসলমানে তো চিন্তা করছো না। এরলাগি তো আমি আপনাইনতর সামনে এক আয়াত পড়ছি যে, "কুল্লু নাফসিন যায়িকাতুল মাউত।" এই দুনিয়ার মধ্যে যত জানি প্রাণী আছইন, সবে মউতর স্বাদরে একদিন উপভোগ করা লাগবো, সবে মউতর স্বাদ উপভোগ করা লাগবো। ভাই অকল আর বুজুর্গ অকল, এই মউতর স্বাদ উপভোগ করা লাগবো। এই মউতর যুদি তুমি তুমার আমার চিন্তা করিলায়, তা অইলে ভাই কুনুদিন আপনার ই মানুষ থাকি আপনার কুনু বাদ কাম অইতো নায়, এই মানুষ থাকি কুনু অন্যায় অইতো নায়। অউ কথা যুদি মনো অয় রে, বুলে আমার আতে আতে কত মানষরে নিয়া কবরো থইলাম। অউ যে আমরার মসজিদো যে কেওড়া যেখান আছে, আমরার মসজিদো যে পালকি যেখান আছে, এই পালকির মধ্যে উঠাইয়া অউ গাউর সারা মানষরে তো বইয়া লইয়া গেলাম, আমারে তো একদিন অউখানর মধ্যে উঠানি অইবো। ও ভাই, এই চিন্তা যুদি তুমার ভিতরে আই যায়, এই ফিকির যুদি তুমার ভিতরে আই যায়, ও ভাই, এই মানুষ থাকি কুনু অন্যায় কাম অইতো নায়। আইজ যে দুনিয়ার মধ্যে যে পাশবিকতা বাড়ছে, আইজ যে দুনিয়ার মধ্যে যেতা অন্যায় বাড়িছে, ও ভাই, তার একমাত্র কারণ অইলো মানুষ আপনার তার মৃত্যুর থাকি আপনার ভুলি গেছে। মউত নামক মৃত্যু, মউত থাকি, মৃত্যুর থাকি সে সরিয়া যার, অর্থাৎ মউতর চিন্তা মুটেও করের না। হে মনো করের এই দুনিয়ার মধ্যে চিরস্থায়ী রইবো, কিন্তু ভাই, ইখানর মধ্যে চিরস্থায়ী রইতায় পারতায় নায়। ও দুনিয়া মুসাফিরর দেশ, ও দুনিয়া মুসাফিরর দেশ, শীঘ্র সাজো ভাই মুসাফির যাইতায় আপন দেশ। ও দুনিয়া মুসাফিরর দেশ, ও দুনিয়া মুসাফিরর দেশ, শীঘ্র সাজো ভাই মুসাফির যাইতায় আপন দেশ। 10 মাসের ওই যাত্রা লইয়া আসিলায় বিদেশ। মহাজনের বান ধরিয়া, মহাজনের বান ধরিয়া কারবারের উদ্দেশ, ও দুনিয়া মুসাফিরর দেশ। শীঘ্র সাজো ভাই মুসাফির যাইতায় আপন দেশ। কতই খাইলায়, কতই রইলায়, কতই করলায় কেশ। হিসাব লাগাইয়া দেখো, হিসাব লাগাইয়া দেখো, সবাই করলায় শেষ। ও দুনিয়া মুসাফিরর দেশ, শীঘ্র সাজো ভাই মুসাফির যাইতায় আপন দেশ। ও ভাই, এই যে দুনিয়া যেখান, ও ভাই, এই দুনিয়া ইখান অইলো আপনার মুসাফিরর দেশ। ও ভাই, মুসাফির মানুষ যেলা, ও ভাই, তার সামান্য মাল লইয়া, তার ব্যাগ লইয়া, তার মকসুদে মঞ্জিলো আপনার পৌঁছার চেষ্টা করে। ও ভাই, যেই সময় মুসাফির আপনার তার মুসাফিরিত বার অয়, সফরো বার অয়, আপনার রাস্তাত যাইতে যাইতে যে জাগার মধ্যে গিয়া আপনার যাইতো, অউ জাগার মধ্যে আপনার থাকি যায়। ইখানো থাকিয়া অনো যে সুন্দর এখান ঘর বানাইতো, বাড়ি বানাইতো, এই কথা সে মোটেও চিন্তা করে না। তার মনো অখান নাই, কুনু রকম খালি রাইতখান ফুয়াও, আর কাইল বিয়ানে আমি ইখান থাকি যাইমুগি। তার চিন্তা থাকে তার যে জাগার মধ্যে যাইতো, অউ জাগাত কত বেলে গিয়া পৌঁছিতো, ও ভাই, অউ চিন্তা তার থাকে। এরলাগি নবী, এরলাগি ওই এই দুনিয়া ইখান অইলো আপনার মুসাফিরর দেশ। ও ভাই, অউ বাড়ির মধ্যে আইজ আপনে আছো, এর কয়েক বছর আগে ই বাড়ির মধ্যে তুমার বাপ আছলা, এর আগে তুমার দাদা আছলা, এর আগে তুমার দাদা আছলা। ও ভাই, এক এক করি সব আপনার চলিয়া গেছইন গি। কাজে ই জাগার নাম অইলো মুসাফিরর জাগা। মুসাফিরর জাগা না নি কইন চাই? ইখান অইলো মুসাফিরর জাগা। এরলাগি ভাই অকল আর বুজুর্গ অকল, অউ যে আমি আয়াত পড়িলাম যে কুল্লু নাফসিন যায়িকাতুল মাউত, এই মৃত্যুর স্বাদ যেটা, ইটা সমস্ত জানি প্রাণীয়ে আপনার ইটার স্বাদ উপভোগ করা লাগবো। ও ভাই, কুনু জানি আর প্রাণী আপনার মৃত্যুর স্বাদ থাকি আপনার ছুটতা পারতা নায়, ছুটতা পারছইনও না, আর পারতাও নায়। ও ভাই, অউ মউতর কথা দি এক মানষে যুদি সদা সর্বদা ইয়াদ করে, তার থাকি কুনু বুরাই কাম অইতো নায়। তার মনো যুদি অউ কথা আয় রে, আইজ তো আমি দুনিয়াতে জীবিত আছি, কাইল তো আমি মরি যাইমু। অউ যে সময় আমার মউতর সময় অইবো, আমার সামনে খরগে কলিমা দিবো, আমার সামনে খরগে সূরা ইয়াসিন পড়িবো, আমার সামনে খরগে আপনার কোরআন শরীফ তিলাওয়াত করবো, অউ কথা যুদি তার মনর মধ্যে চিন্তা আই যায়, ও ভাই, তার থাকি কুনু বুরাই কাম অইতো নায়। আইজ আমরারে অউ মউত থাকি গাফিল করবার কত চেষ্টা চলের, কত চেষ্টা চলের এই মউত থাকি গাফিল অইবার লাগি, এই মউতর কথার থাকি গাফিল অওয়ার লাগি কত চেষ্টা মেহনত চলের। আইজ ইন্টারনেটও বার অইছে, আপনার মোবাইল খুলিলা, মোবাইল খুলিয়াও আপনার নাটক দেখা শুরু করলা। নাটক দেখতে দেখতে কইন চাইন আপনার চকু বায়, আপনার মানে নাটক দেখতে দেখতে কান্দা আয় না আসি আয়? থুড়া পানি দেউক্কা। নাটক দেখলে আপনার কান্দন আয় নি না আনি আয়? থুড়া মাতো চাইন, আনি আয় না নি? আর আল্লায় কইরা, "ফালইয়াযহাকু কালিলা ওয়ালইয়াবকু কাসীরা। ফালইয়াযহাকু কালিলা ওয়ালইয়াবকু কাসীরা।" ও বান্দা বান্দি অকল, তুমিতাইন আপনার বেশ করি কান্দো, আর কম তুমিতাইন আসো। আর আপনার মোবাইলো, আপনার নাটকে, আপনার কান্দিবার কুনু সুরত দেখা যায় নি?